بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ގަދަ ކީރިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން އުޅެންވީ ގޮތުގެ ރިވެތި ނަމޫނާގެން ވަޑައިގެންނެވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމުގައި އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ޢިއްޒަތްތެރި ވަޒީރުން، މަޑަވެލި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު، ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، ނަޑެއްލާ ކައުންސިލްގެ މެމްބަރުންނާއި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ސަރުކާރުގެ މުއައްސަސާތަކުގެ ވެރިންނާއި މުވައްޒަފުން، އަދި މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޢިއްޒަތްތެރި ރައީސް، މަނިކުފާނު މި ރަށަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، ނަޑެއްލާ ކައުންސިލްގެ ނަމުގަޔާ، ނަޑެއްލާ ރައްޔިތުންގެ ނަމުގަ ހިފެހެއްޓުމެއްނެތް ޝުކުރާ މަރުޙަބާ މަނިކުފާނަށް، މަނިކުފާނުގެ ޓީމަށް އަރިސްކުރަން. މަނިކުފާނުގެ މި ދަތުރުފުޅުން އެނގިގެންދަނީ، ރަށްރަށުގެ ރައްޔިތުންނާ ގާތުން ގުޅުން ބާއްވާ، ރަށްރަށަށް ބޭނުންވާ ތަރައްގީގެ ކަންކަމުގަ ރައްޔިތުންގެ ޚިޔާލާ ބައިވެރިވުން ހޯއްދެވުމަށް މަނިކުފާނު އަހައްމިއްޔަތުކަން ދެއްވާ މިންވަރު. ޢިއްޒަތްތެރި ރައީސް، މިރަށަށް މިހާރު ދިމާވެފައިވާ އެންމެ ބޮޑު މައްސަލަޔަކީ ރަށުގެ ބަނދަރުގެ ޖާގައިގެ ދަތިކަމުގެ މައްސަލަޔާ ރަށްގިރުމުގެ މައްސަލަ. މީ އިޖްތިމާޢީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ވެސް ވަރަށް ބޮޑު މައްސަލައެއް. މި މައްސަލަ ދާއިމީ ހައްލެއް ލިބޭތޯ އެކި ސަރުކާރުތަކުގަ ތަކުރާރުކޮށް ދަންނަވައިގެން ވެސް މި މައްސަލައަށް އަދި މިވަނީ ހައްލެއް ނުލިބި، މިރަށުގެ ހައްލެއް ނުލިބި. މިރަށުގެ ބަނދަރަކީ 300 ފޫޓު، 200 ފޫޓުގެ ވަރަށް ކުޑަކުޑަ ބަނދަރެއް އޮންނަ ރަށެއް. ރަށުގަ ބޭނުންކުރާ އުޅަނދުތަކުން އެކަނި ބަނދަރު އޮންނަނީ ފުރިފަ. ރަށުގެ ދެކުނު ފަޅީގަ އާއްމުން ދިރިއުޅެމުންދާ ގެތައް އެ ހުންނަނީ ރަށުގެ ހޭޅިފަށާ ވަރަށް ކައިރިން ފުއްޓަރު ފަރާތުގަ. އެހެންކަމުން ހުޅަނގު މޫސުމުގަ ކަނޑު ގަދަވެ އުދާރާ ކޮންމެ ފަހަރަކު ވެސް ފުއްޓަރާއި ފަރާތުން ރަށުގެ ތެރަށް އުދާރާ އެ ސަރަހައްދުގަ ދިރިއުޅެމުންދާ ރައްޔިތުންގެ ގޭތަގެދޮރަށާ މުދަލަށާ ރުއްގަހަށް އިޔާދަ ނުކުރެވޭވަރުގެ ގެއްލުންތައް ދަނީ ލިބެމުން. މީގެ އިތުރުން މި ސްކޫލް ވެސް މި ހުންނަނީ އުދާރާ ސަރަހައްދާ ވަރަށް ކައިރީގަ. އަދި އުދާރާ ކޮންމެ ފަހަރަކު ވެސް ސްކޫލަށް ވެސް ދަނީ އެކި ވަރުގެ ގެއްލުންތައް ލިބެމުން. ޢިއްޒަތްތެރި ރައީސް، ނަޑެއްލާ ބަނދަރަކީ ރައީސް މައުމޫނުގެ ވެރިކަމުގަ 2008 ވަނަ އަހަރު ސަރުކާރުން ހައްދަވާދެއްވި ބަނދަރެއް. މި ބަނދަރުގަ މިހާރު ވެސް އިންޖީނުލީ ތިން ދޯންޏާ ސްޕީޑް ލޯންޗުގެ ނުވަ ލޯންޗާ 16 ފޫޓު 30، 23 ފޫޓާ ދެމެދުގެ 48 ޑިންގީ އުޅެ އޮވޭ. އޭގެ އިތުރުން ނަޑެއްލާ ތިނަދޫގެ ރޫޓުގެ އާރްޓީއެލް ފެރީ ލޯންޗު ވެސް ސްޓޭޝަން ކުރަނީ ހަމަ މި ޖެޓީގަ. އަދި ތެޔޮބޯޓު މާލެ ދަތުރުކުރާ ބޯޓު ފަހަރުގެ އިތުރުން ހަފްތާއަކު ހަތަރު ދުވަހު ހެނދުނާ ހަވީރު ދަތުރުކުރާ އެމްޓީސީސީ ދޯނި ފެރީއާ ކޮންމެ ދުވަހަކު ހެނދުނާ ހަވީރު ދަތުރުކުރާ އާރްޓީއެލް ފެރީ ލޯންޗު ވެސް ބޭނުންކުރަނީ ހަމަ މި ޖެޓީ. މީގެ އިތުރުން މި ސަރަހައްދުގަ އެންވެރިކަމާ މަސްވެރިކަން ކުރާ ބޮޑެތި މަސްދޯނި ފަހަރު ވެސް މި ޖެޓީގަ ބަނދަރު ކުރޭ. މި ހުރިހާ އުޅަނދު ފަހަރެއް ބޭނުންކުރުމަށް މިހާ ކުޑަކުޑަ ޖެޓީއެއް އޮތުމުގެ ސަބަބުން ދަތުރުފަތުރު ކުރާ އުޅަނދު ފަހަރުތަކަށް ރައްޔިތުންނަށް ވަރަށްވެސް ބޮޑު އުނދަގުލަކާ ތަކްލީފްތަކެއް ދަނީ މެދުވެރި ވަމުން. އެގޮތުން އެއްދުވަހެއްގެ އެއްވަގުތެއްގަ ދެ ބޯޓު އަންނަ ގޮތް ދިމާވެއްޖެނަމަ، އެއްބޯޓު އޮންނަން ޖެހެނީ ޖެޓީގަ އޮތް ބޯޓު ފުރަންދެން ރަށުގެ ވިލުތެރޭގަ ނުވަތަ ފަރު ބޭރުގަ މަޑުކޮށްގެން. އަދި ޖެޓީގަ މުދާ އަރުވާ ބާލާ ބޯޓެއް ނުވަތަ ތެޔޮބޯޓެއް އޮންނަ ދުވަހެއްގަ މީހަކު ބަލިވެ ހާލު ސީރިއަސް ވެގެން އެމަޖެންސީކޮށް ބަލިމީހާ ގެންދަންޖެހޭ ހާލަތްތަކުގަ ސީ އެމްބިއުލާންސް ރަށާ ކައިރިކުރުމަށް ވެސް އެތައް ތަކްލީފްތަކަކާ ކުރިމަތިލާން ޖެހިފަ އެބަހުރި. މިފަދަ ހާލަތްތަކުގަ ބަލިމީހާގެ ފުރާނަ ނުރައްކަލަކަށް ހުށައެޅުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. ހަމަ މިގޮތަށް އެމްޓީސީސީގެ ދޯނި ފެރީއާ އާރުޓީއެލް ލޯންޗް ފެރީ ވެސް ރަށަށް ކައިރިކުރަން ޖެހޭ ގިނަ ދުވަސްތަކުގަ އާއްމުކޮށް މިގޮތަށް ދިމާވަމުންދޭ. އެހެމުގެ ސަބަބުން ރައްޔިތުންގެ ފަރާތުން، ހާއްސަކޮށް ޒުވާނުންގެ ފަރާތުން ކައުންސިލަށް އޭރެއްގަ އޮންނަ ސަރުކާރަށް ފާޑުކިޔާ ނުރުހުމުގެ ބަސްތައް ބޭނުންކޮށް ޖެޓީ ސަރަހައްދުގަ އަޑުގަދަކޮށް މަސްލަހަތު ގެއްލޭ ގޮތްވެސް ދަނީ ދިމާވަމުން. އިއްޒަތްތެރި ރައީސް، ކުރިންވެސް ދެންނެވިހެން މި ބަނދަރުގެ މައްސަލަ މިވަނީ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ވަރަށް ބޮޑު މައްސަލައަކަށް ވެފަ. އެހެންކަމުން މިރަށަށް އަދި މިރަށުގެ އެންމެހާ ރައްޔިތުންނާ މިރަށުގެ ބަނދަރު ބޭނުންކުރަންޖެހޭ އެންމެހާ ފަރާތްތަކަށް ދިމާވެފައިވާ މި ބޮޑު އިޖްތިމާޢީ މައްސަލައަށް ދާއިމީ އަވަސް ހައްލެއް ހޯދާދެއްވުމަށްޓަކާ ޖާގަ ތަނަވަސް އެކަށީގެންވާ ވަރުގެ ބަނދަރެއްގެ މަސައްކަތް މިއަހަރު ފައްޓަވާދެއްވުން އެދި މިރަށުގެ ރައްޔިތުންގެ ފަރާތުން މަނިކުފާނަށް ދަންނަވަން. އަދި ބަނދަރުގެ މަސައްކަތާ ގުޅިގެންދާ ގޮތަށް މިރަށުގެ ރަށްގިރުމުގެ މައްސަލައަށްވެސް ހައްލެއް ހޯއްދަވާދެއްވުމުގެ ގޮތުން ގިރާ ސަރަހައްދުގަ ރިވެޓްމަންޓް ޖެހޭނެ ގޮތް ހަމަޖައްސަވާދެއްވުމަކީވެސް މިރަށުގެ އެންމެހާ ރައްޔިތުންވެސް އެދޭ ވަރަށް ބޮޑު އެދުމެއްކަމުގައިވެސް މި ފުރުޞަތުގަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ. އިއްޒަތްތެރި ރައީސް، ކޮންސްޓްރަކްޝަން މިނިސްޓަރ 2024 މާޗް 29 ވަނަ ދުވަހު ނުރަސްމީ ދަތުރެއްގަ މިރަށަށް ވަޑައިގެންނެވި. އެ ދަތުރުގަ ނަޑެއްލާގެ އަލަށް ހަދާ ބަނދަރުގެ ކުރެހުމާ ގިރާ ސަރަހައްދުގަ ރިވެޓްމަންޓް ޖަހާ ކުރެހުން ވެސް އެމަނިކުފާނު ކައުންސިލާ އަދި ނަޑެއްލާގެ ރައްޔިތުންގެ ތެރެއިން ބަޔަކާ ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ކޮމިޓީއާ ބައްދަލުކުރައްވާ އެ ކުރެހުން ވެސް އަޅުމެންނާ ހިއްސާކޮށް، 2025 ވަނަ އަހަރު ނަޑެއްލާގެ ބަނދަރު ހެދުމާ ގިރާ ސަރަހައްދާ ގިރާ ސަރަހައްދުގެ ރިވެޓްމަންޓް ޖެހުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ ކަމަށް ޔަގީންކަން ވެސް ދެއްވި. މިކަމަކީ ނަޑެއްލާ ކައުންސިލް ރަށުގެ އެންމެހާ ރައްޔިތުން އެކަމަކަށް އެންމެ ބޮޑަށް އެދި އެދި ތިބިކަން. އަދި މިއަދު މިރަށުގެ ރައްޔިތުންގެ ކުރިމަތީގަ މިވާހަކަ މަނިކުފާނަށް ދަންނަވަން މި ފުރުސަތު ލިބުނީތީ އަޅުގަނޑު މާތް ﷲ އަށް ޙަމްދުކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ނަޑެއްލާ ކައުންސިލާ ރަށުގެ ރައްޔިތުންނަށް މިކަން މަނިކުފާނު ސަރުކާރުން ހައްލުކޮށްދެވުމުގެ އުފާވެރި ހަބަރު އަދި މިއަހަރު ނަޑެއްލާ ބަނދަރުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ ކަމުގެ އުފާވެރި ހަބަރު މިއަދު މަނިކުފާނު ދެއްވެވުން. އިއްޒަތްތެރި ރައީސް، ރަށުން ގޯތި ދޫކުރާނެ ބިން އަދި އިޖްތިމާޢީ އިޤްތިޞާދީ މަސައްކަތްތަކަށް ދޫކުރާނެ ބިން ވެސް މިވަނީ މިހާރު މުޅިން ހުސްވެ ރަށަށް ބިން އިތުރު ކުރަން ޖެހިފަ. މި މަސައްކަތަކީ ވެސް ބަނދަރު ހެދުމުގެ މަޝްރޫޢުގެ ތެރެއިން ޕްލޭން ކުރައްވައިފި ނަމަ، ބަނދަރު ހެދުމާ ގުޅުންހުރި މަސައްކަތެއްގެ ގޮތުގަ ކުރިއަށް ގެންދެވިދާނެ މަސައްކަތެއް. އެހެންކަމުން ނަޑެއްލާ ބިން އިތުރު ކުރެވޭނެ ގޮތަކަށް ބަނދަރުގެ މަސައްކަތް ރޭވިގެން ދިއުމަކީ ވެސް ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. މީވެސް ރަށުގެ ރައްޔިތުން އެދި އެދި ތިބި ކަމެއްކަމުގަ މަނިކުފާނަށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ނަޑެއްލާގަ މިހާރު ބޭނުން ކުރަނީ އެންމެ މިސްކިތެއް. އެއީ މީގެ 20 އަހަރު ކުރިން އިމާރާތްކޮށްފައިވާ މިސްކިތެއް. އެ މިސްކިތް މިހާރު ވަނީ ޖާގައިގެ ގޮތުން ވެސް ވަރަށް ބޮޑަށް ކުޑަވެފަ. އެހެންކަމުން ނަޑެއްލާ ކައުންސިލާއެކު ގާފްތާ މަޑަވެލީގަ މަނިކުފާނު ބޭއްވި ބައްދަލުވުމުގަ ވެސް ޒަމާނާ އެކަށީގެންވާ ފެންވަރުގެ އާ މިސްކިތެއް ބިނާކޮށްދެއްވުން އެދި ދެންނެވިފަވާނެ. އަދި އެ ބައްދަލުވުމުގަ އިސްލާމިކް މިނިސްޓަރު ވެސް ވަނީ ނަޑެއްލާ މިސްކިތް ލިސްޓް ކުރެވިފައިވާ ކަމަށާ، އިރާދަކުރެއްވިއްޔާ އެ އަހަރުގެ ތެރޭގަ އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ ކަމަށް ވެސް ވިދާޅުވެފަ. ނަމަވެސް އެކަމުގެ ރަސްމީ ޖަވާބެއް ނުލިބޭ. މީވެސް ރަށުގެ ރައްޔިތުން އެކަމަށް އެދި އެދި ތިބި ކަމެއްކަމުގަ އިއްޒަތްތެރި ރައީސްގެ އަރިހުގަ އަޅުމެން ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ނަޑެއްލާ ސްކޫލްގަ އަޅުމެން މިތިބި ހޯލަކީ މީގެ 33 އަހަރު ކުރިން 1992 ވަނަ އަހަރު މިގޯތީގަ އެންމެ ފުރަތަމަ ބިނާކުރެވިގެން ދިޔަ އިމާރާތް. ބޮޑުގަލުގެ ފައުންޑޭޝަނެއް އަޅާ އޭގެ މައްޗަށް ތެޅިގަލުން ރޭނި މި އިމާރާތުގެ އެ ހިސާބުތަކުން އެވަނީ ވަރަށް ބޮޑަށް ރެނދުލާ ކަނޑަކަނޑައިގެން ގޮސް ބޭނުން ކުރުމަށް ރައްކާތެރި ނޫން ހާލަތަކަށް ބަދަލުވެފަ. މި ސްކޫލަކީ ގުރޭޑް 10އަކަށް ކިޔަވައިދެމުން އަންނަ ސްކޫލެއް. ކިޔަވައިދިނުމަށް ބޭނުންކުރާ އެކަށީގެންވާ ވަރުގެ ރަނގަޅު ފަސް ކްލާސްރޫމް މިހާރު އެބަހުރި. ނަމަވެސް، އަދި އިތުރަށް 12 ކްލާސްރޫމް މަލްޓިޕާޕަސް ހޯލެއް މި ސްކޫލަށް ބޭނުންވޭ. އިތުރު 12 ކްލާސްރޫމް އިމާރާތެއް މި ސްކޫލަށް ލިބިއްޖެ ނަމަ، މި ސްކޫލަށް ދިމާވެފައިވާ އޮފީސް ބާގައިގެ ދަތިކަމާ، ހެލްތު ރޫމްގެ ދަތިކަމާ، ސެން ރޫމްގެ ދަތިކަމާ، ކޮމްޕިއުޓަރ ލެބްގެ ދަތިކަން އަދި ލެބޯޓްރީ ރޫމްގެ ދަތިކަމާ، ލައިބްރަރީ ރޫމްގެ ދަތިކަމަށް ވެސް ހައްލެއް ލިބިގެންދާނެ. މީގެ އިތުރުން ދެން މި ސްކޫލަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ދަތިކަމަކީ ސްކޫލްގެ ގޯތި ކުޑަވުމުގެ މައްސަލަ. ދަރިވަރުން އިތުރު ހަރަކާތްތައް ބޭއްވުމަށް ބޭނުންވާ އެކަށީގެންވާ ވަރުގެ ޖާގައެއް ސްކޫލްގެ ގޯތީގެ ތެރެއިން ލިބޭކަށް ނެތް. އެހެންވުމުގެ ސަބަބުން ދަރިވަރުންނަށާ ޓީޗަރުންނަށް ވަރަށް ބޮޑެތި ދަތިތަކާ ވަނީ ކުރިމަތިލާން ޖެހިފަ. މިކަމަށް ހައްލެއް ހޯއްދަވާ ދެއްވުމުގެ ގޮތުން ރަށުގެ ބަނދަރު މަޝްރޫޢުގެ ތެރެއިން ނަމަވެސް، ސްކޫލަށް ބިން އިތުރު ކުރެވޭނެ ގޮތެއް ހަމަޖެހިގެން ދިއުމަކީ ވެސް ރަށުގެ ރައްޔިތުން އެދޭ ވަރަށްވެސް ބޮޑު އެދުމެއް. އިއްޒަތްތެރި ރައީސް، ނަޑެއްލާ ޞިއްޙީ މަރުކަޒަކީ މިހާރު 16 ގަޑިއިރު ރައްޔިތުންނަށް ހިދުމަތް ފޯރުކޮށްދެމުން އަންނަ އިދާރާއެއް. އެތަނުގަ ބަލިމީހުން އެޑްމިޓް ކުރުމަށް ހުންނަނީ ހަމަ އެންމެ ހަތަރު އެނދު. ޕަބްލިކް ހެލްތް ޔުނިޓް ހިންގާނެ އެކަށީގެންވާ ވަރުގެ ތަނެއް ނެތް. ބައްދަލުވުމެއް ބާއްވާނެ ފަދަ ހޯލެއް ނެތް. އޮފީސް ބާގައިގެ ދަތިކަމާ ލޯންޑްރީގެ ނެތުމުގެ ސަބަބުން ދިމާވާ ދަތިތައް ވެސް ވަރަށް ބޮޑު. ސިއްހީ މަރުކަޒުގެ މިކަންކަމަށްވެސް އެދެވޭ ހައްލެއް ލިބެން އޮތީ އެކްސްޓެންޝަން އިމާރާތް އެޅިގެން. އެހެންކަމުން އަވަސް ފުރުސަތެއްގެ ތެރޭގަ މިކަމަށްވެސް ހައްލެއް ހޯއްދަވާދެއްވުމަކީ ނަޑެއްލާ ސިއްހީ މަރުކަޒާ، ނަޑެއްލާ ކައުންސިލާ އަދި ރަށުގެ އެންމެހާ ރައްޔިތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއްކަމުގައިވެސް މަނިކުފާނަށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ނަޑެއްލާއަކީވެސް 24 ގަޑިއިރު ފެނަކައިން ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދެމުން އަންނަ ރަށެއް. މީހުން ދިރިއުޅޭ ގޭބީސީތަކުގެ އަދަދު މިވަނީ 165އަށްވުރެ މައްޗަށް އަރާފަ. މިހުރިހާ ގޭބީސީތަކުންނާ ސަރުކާރުގެ މުއައްސަސާތަކުން ކަރަންޓު ބޭނުންކުރަމުން އަންނަ މިންވަރު ދުވަހުން ދުވަހަށް ދަނީ އިތުރުވަމުން. ނަޑެއްލާ އިންޖީނުގެއިން ކަރަންޓު ދިނުމަށްޓަކާ މިހާރު ބޭނުންކުރަނީ 160 ކިލޯވޯޓުގެ ޖަނަރޭޓަރަކާ، 180 ކިލޯވޯޓުގެ ޖަނަރޭޓަރަކާ އަދި 250 ކިލޯވޯޓުގެ ޖަނަރޭޓަރެއް. ސަރުކާރުގެ ފަސް މުއައްސަސާއާ މިސްކިތުގެ އިތުރުން މީހުން ދިރިއުޅެމުންދާ 165 ގޭބީސީއިން ބޭނުންކުރަމުންދާ ކަރަންޓު އިތުރުވެ، ޖަނަރޭޓަރުތައް އޯވަލޯޑުވެ، އިލެކްޓްރޯނިކް ސާމާނުތައް ގެއްލުންވެ، ގެއްލުން ލިބޭ ކަމުގެ ޝަކުވާ މެދު ނުކެނޑި ކައުންސިލަށް ދަނީ ލިބެމުން. ނިމިދިޔަ އަހަރު ކައުންސިލުން މާލެ ކުރަން ރަސްމީ ދަތުރުގަ ފެނަކަ އެމްޑީގެ ސަމާލުކަމަށް ވެސް މިކަން އަޅުމެން ގެނެވިފައިވާނެ. އަދި ނިމިދިޔަ އަހަރު ނިމުމުގެ ކުރިން ނަޑެއްލާ 250 ކިލޯވޯޓުގެ އާ ޖަނަރޭޓަރެއް ފޯރުކޮށްދެއްވާނެ ކަމަށް ވެސް، އޭގެ އިތުރުން މިއަންނަ ރަމަޟާން މަހު ކުރިން 400 ކިލޯވޯޓުގެ ޖަނަރޭޓަރެއް ފޯރުކޮށްދެއްވާނެ ކަމަށް ވެސް ފެނަކަ އެމްޑީ އޭރުގަ ވިދާޅުވި. ނަމަވެސް، 2024 ނިމިގެން މިދިޔައީ ޖަނަރޭޓަރެއް ނަޑެއްލާއިން ނުލިބި. މިއަހަރުގެ ރަމަޟާން މަސް ފެށެން ބާކީ ދޮޅު މަސް ދުވަހަށް ވެއްޖެ. މިކަމުގެ ކަންބޮޑުވުން ވެސް ރައްޔިތުންގެ މެދުގަ އިންތިހާއަށް އޮތް ވާހަކަ މަނިކުފާނަށް ދަންނަވަން. އަދި މިއަހަރުގެ ރަމަޟާން މަސް އައުމުގެ ކުރިން ނަޑެއްލާ ދިމާވެފައިވާ ކަރަންޓުގެ މައްސަލައަށް އަވަސް ހައްލެއް ހޯއްދަވާދެއްވުމަކީ ވެސް ރަށުގެ ރައްޔިތުން އެދޭ ވަރަށް ވެސް ބޮޑު އެދުމެއް. އިއްޒަތްތެރި ރައީސް، ނަޑެއްލާގެ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތައް ފަހިކުރުމުގެ ގޮތުން މިއަތޮޅުގަ ކުރިއަށް ގެންދެވޭ ޓޫރިޒަމް މަޝްރޫއުތަކުގެ ތެރެއިން ނަޑެއްލާއަށް ވީހާވެސް ކައިރިން ނަޑެއްލާއަށްވެސް ނަފާ ލިބޭ ގޮތަށް ފަޅުރަށްތަކެއް ކަނޑައަޅުއްވާ ރިސޯޓު ހެދުން ކުރިއަށް ގެންދަވާނެ ކަމުގެ ވައުދުފުޅަކީ މަނިކުފާނު ނަޑެއްލާގެ ރައްޔިތުންނަށް ވެވަޑައިގެންފައިވާ ރިޔާސީ ވައުދުފުޅެއް. މި ވައުދުގަ އަމަލީ ސިފަ ޖެހިގެން ދާ މަންޒަރު ފެނިގެން ދިއުމަކީ ނަޑެއްލާގެ ޒުވާނުންގެ ވަރަށް ބޮޑު އުއްމީދެއްކަން ވެސް މި ފުރުސަތުގަ މަނިކުފާނަށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިއަތޮޅުން ފުލުހުންގެ ހިދުމަތް މިހާރު އެއްވެސް ސިފައެއްގަ ނުލިބޭ ހަމަ އެކަނި ރަށެއްގެ ގޮތުގަ އޮތީ ހަމަ އެކަނި ރަށަކީ ވެސް ހަމަ ނަޑެއްލާ. މިކަމުގެ ސަބަބުން ނުކުންނަ އިޖްތިމާޢީ މައްސަލަތައް ވެސް ވަރަށް ގިނަ. ގާނޫނާ ގަވާއިދާ މާތްވެގެންވާ އިސްލާމް ދީނަށް ހުރުމަތްތެރިކޮށް ހިތާ މުޖުތަމަޢެއް ރަށުގަ މިހާރު ބިނާކުރެވިގެން ދާނީ ފުލުހުންގެ ހިދުމަތް ވެސް އެ ރަށެއްގަ ގާއިމް ކުރެވިގެން. އެހެންކަމުން އިމާރާތެއް ކުއްޔަށް ހޯއްދަވައިގެން ވިޔަސް، އަދި މި ހިދުމަތް ވީހާވެސް އަވަހަށް މި ރަށުގަ ފެށޭނެ ގޮތެއް ހަމަޖައްސަވާ ދެއްވުމަށް ވެސް ދަންނަވަން. އަދި މި ހިދުމަތަށް ހާއްސަ ކުރެވިގެން ކުރެވޭ އިމާރާތެއްގެ މަސައްކަތް ވީހާވެސް އަވަސްވެގެން ދިއުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ މަނިކުފާނަށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިރަށުގަ އޭޓީއެމްއެއް ނެތުމުގެ ސަބަބުން އެކިއެކި އުމުރުފުރާތަކުގެ މީހުންނާ ރަށުގެ ވިޔަފާރިވެރިން ޚާއްޞަކޮށް އިސް ރަށްވެހިންނަށް އެތަކެއް ދަތިތަކާ ވަނީ ކުރިމަތިލާން ޖެހިފަ. އެގޮތުން އެކައުންޓުން ފައިސާ ނަގާ ޖަމާކުރަންޖެހޭ ކޮންމެ ފަހަރަކުހެން އޭޓީއެމް ހުންނަ ރަށަކަށް، ހާއްސަކޮށް ތިނަދުއަށް ކަނޑުމަގުން ދަތުރުކުރަން ޖެހުމަކީ ރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އެހެންކަމުން އޭޓީއެމްގެ ހިދުމަތް ރަށުން ލިބޭނެ ގޮތެއްވެސް އަވަސް ފުރުސަތެއްގަ ހަމަޖައްސާ ދެއްވުމަކީ ވެސް ނަޑެއްލާ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް ކަމުގައި ވެސް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ފެނާ ނަރުދަމާގެ މަސައްކަތް 2022 ވަނަ އަހަރު އޮގަސްޓުގައި ފެށިނަމަވެސް، 2024 ވަނަ އަހަރުގެ އޮގަސްޓު މަހާ ހިސާބުން މި މަސައްކަތް ވަނީ ހުއްޓިފަ. މި މަސައްކަތް ހުއްޓުނުއިރު ނިމިފައިވަނީ 75% ނަރުދަމާ ހޮޅިއެޅުމުގެ މަސައްކަތް އެކަނި. ފެނާ ނަރުދަމާ އިމާރާތުގެ ފައުންޑޭޝަނާ ތަނބުތައް ޖެހުން ފިޔަވާ އިތުރު މަސައްކަތެއް މިއަދާ ހަމަޔަށް އަދި ކުރެވިފައެއް ނުވޭ. އަދި ފެންހޮޅި އެޅުމަށް ބޭނުންވާ 80 ވަރަކަށް ހޮޅި ރަށަށް ގެނައުން ފިޔަވާ ފެނާ ގުޅޭ އިތުރު އެއްވެސް މަސައްކަތެއް މިއަދާ ހަމަޔަށް ކޮށްފައެއް ނުވޭ. ނަރުދަމާގެ މަސައްކަތް ކުރިއަށް ގެންދިޔައިރު، އެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފައިވަނީ ވެސް އެކަށީގެންވާ ގޮތެއް ކަމަކަށް ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލެއް ނުކުރެވޭ. އިއްޒަތްތެރި ރައީސް، ނަޑެއްލާ ޔޫތު ސެންޓަރުގެ މަސައްކަތް ވިޔަސް 2021 ވަނަ އަހަރު މޭ މަހު ފެށުމަށް ފަހު، 2023 ވަނަ އަހަރުގެ އޭޕްރީލް ހިސާބުން ވަނީ ހުއްޓިފަ. އެ އިމާރާތުން ކުރެވިފައިވަނީ އިމާރާތް ރޭނުމުގެ އެތެރޭގެ ތަޅުން އެޅުމުގެ މަސައްކަތް އަދި ހިޔާކުރުމުގެ މަސައްކަތް އެކަނި. މި އިމާރާތް ހިޔާކޮށްފައި ވިޔަސް ފުރާޅުގެ ފޫގޮސް އިމާރާތުގެ ތެރެއަށް ފެން ފައިބަމުންދާތާ ވެސް މިހާރު އަހަރެއް ވެއްޖެ. ރަށުގެ ހުރިހާ ޒުވާނުންގެ އެންމެ ބޮޑު އެދުމަކީ މި އިމާރާތް ވީ އެންމެ އަވަސް ފުރުސަތެއްގެ ތެރޭގަ ނިންމަވާ ދެއްވާ ޒުވާނުންނަށް އެ އިމާރާތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭނެ ގޮތް ހަމަޖައްސަވާ ދެއްވުން ކަމަށް ވެސް މި ފުރުސަތުގަ މަނިކުފާނަށް ދަންނަވަން. ހަމަ މިގޮތަށް ނަޑެއްލާގެ ފުޓްބޯޅަ ދަނޑުގެ ބޮޑު ޖަންކްޝަން އެޅުމަށްޓަކާ ކޮންނަންޖެހޭ ބޮޑެތި ވަޅުގަނޑުތައް ކޮނުމުގެ މަސައްކަތް އެކަނިކޮށް، އެ މަސައްކަތް ވެސް ވަނީ ހުއްޓިފަ. އަދި 2023 ވަނަ އަހަރުގެ މެދުތެރޭގަ ފެށި ނަމަވެސް، ޕިޗް އޭރިއާ ހެދުމަށްޓަކާ ވަށައިގެން ކޮންނަންޖެހޭ ކޯރު ކޮނުމުގެ މަސައްކަތް ކޮނެ ހަމައެކަނި ޖަންކްޝަން ހެދުމުގެ މަސައްކަތް މިވަނީ ކުރެވިފަ. އިތުރު އެއްވެސް މަސައްކަތެއް ކުރެވިފައެއް ނުވޭ. ދަނޑު ބިމަށް ފަސްއަޅާ ބިން ލެވެލް ކުރުމުގެ މަސައްކަތް ކޮށްގެން ނޫނީ ކާޕެޓް އެޅޭނެ ގޮތެއް ނެތް. އެހެންނަމަވެސް މިވަގުތު ރަށަށް ކާޕެޓް ގެނެވިފަ އެބަހުރި. ރަށުގެ ޒުވާނުން ބޭނުންވަނީ ފުޓްބޯޅަ ދަނޑުގެ މައްސަލައަށްވެސް އަވަސް ހައްލެއް ލިބި، އަވަސް ފުރުސަތެއްގެ ތެރޭގަ އެ ދަނޑު ނިމި، ބޭނުންކުރެވޭނެ ގޮތެއް ހަމަޖެހިގެން ދިޔުންކަން ވެސް މަނިކުފާނަށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ފުޓްބޯޅަ ދަނޑުގެ އިތުރުން ރަށުގެ ޒުވާނުން ފުޓްސަލް ކުޅުމަށް ބޭނުންކުރާ ފުޓްސަލް ދަނޑަކީ 2018 ވަނަ އަހަރު ބޭނުންކުރަން ފެށި ތަނެއް. އޭގެފަހުން އެ ދަނޑުގެ ފެންސާ ބެންޗު ވެސް މަރާމާތު ކުރަން ޖެހި، ސްޕޯޓްސް މިނިސްޓްރީގަ ތަކުރާރުކޮށް ދަންނަވައިގެން ވެސް އެ މަރާމާތުތައް ކުރެވޭނެ ގޮތެއް އަދި ހަމަޖެހިފައި ހަމަ ނުޖެހި ހާލަތު ދަނީ ގޯސްވަމުން. އަދި ނަޑެއްލާގެ ދެޖިންސުގެ ޒުވާނުން ވޮލީ ކުޅުމަށް ބޭނުންކުރަމުން އަންނަ ވޮލީ ކޯޓު އޮންނަނީ ވެސް ފުޓްސަލް ދަނޑާ އިންވެގެން. މިހާރު އަތޮޅު ފެންވަރުގަ ވާދަކުރެވޭ ވަރުގެ އަންހެން އަދި ފިރިހެން ވޮލީ ޓީމެއް ވެސް މިރަށުގަ އޮތްއިރު، އެ ޓީމުގެ ކުޅުންތެރިންނާ ކައުންސިލާ ޒުވާނުން އެދެނީ ވޮލީ ކޯޓުގައި ވެސް ފެންސު ޖަހާ، ވޮލީ ކޯޓު ވެސް ތަރައްގީ ކުރެވިގެން އަދި އިތުރު ވޮލީ ކޯޓެއް ވެސް ހަމަ ރަށަށް ލިބިގެން ދިޔުން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ވަރަށް ވެސް ދިގުވެއްޖެ. އިތުރަށް ދަންނަވަން ބޭނުންވާ ކިތަންމެ ކަމެއް ވެސް އަދިވެސް އެބަހުރި. އެހެންނަމަވެސް، މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ، ނަޑެއްލާ ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑު މި ހުށަހެޅި ކަންތައްތަކަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އުއްމީދީ ނިންމުންތަކެއްގެ ޚަބަރު ދެއްވާނެކަމުގެ ޔަގީންކަމާއެކު. އަޅުގަނޑުގެ ދުޢާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ ދިވެހިރާއްޖެ ތަރައްގީގެ އިންގިލާބީ ބަދަލުތަކެއް ގެނެސްދެއްވުމުގެ އަގު މާތް ﷲ ތަނަވަސްކޮށްދެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ދެން މި ރަސްމިއްޔާތުގެ ކުރިއަށް އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ނަޑެއްލާގެ ކައުންސިލްގެ ރައީސާ، ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން، ރައްޔިތު މަޖިލިހުގެ އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ވަކިން ޚާއްޞަކޮށް ނަޑެއްލާގެ ލޮބުވެތި ރައްޔިތުން، އަދި މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިރަށަށް އާދެވުނީ ހަމަ އެންމެ މެންދުރު ގަޑީގަ، ވަރަށް ހޫނުގަދަ ވަގުތެއްގަ. ނަމަވެސް ތިބޭފުޅުން އެ ހޫނުގަ ވެސް ނުކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި ކުރާ ދަތުރުގެ ބޭނުމަކީ ތިބޭފުޅުންނާ ގާތަށް އައިސް، ތިބޭފުޅުން ބޭނުންވެލައްވާ ކަންކަމުގަ މަޝްވަރާކޮށް، ކުރިއަށްދާނެ ގޮތް ހިއްސާކުރުން. ގާތުން ރައްޔިތުންނަށް ކަންކަމުގަ މަޝްވަރާކޮށް، ކުރިއަށްދިޔުން. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް އުފާކުރަން މި ބައްދަލުވުން މިގޮތަށް ބޭއްވިގެން ދާތީ. ދެންމެގަ ކައުންސިލްގެ ރައީސް އެ ފާހަގަ ކުރެއްވި މިރަށަށް ބޭނުންޖެހިފަވާ މުހިއްމު ހުރިހާ ކަމެއް. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭނެ ފުރިހަމަ ޔަގީންކަމަކީ، މިކަންކަމުގަ ވަރަށް ފަރުވާތެރިކަމާއެކީގަ ސަރުކާރުން މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން. އާދެ، އެގޮތުން ބަލާއިރުގަ މި ރަށުގެ ތަރައްގީއަށް ހުރިހާ ނަޒަރަކުން ބަލާއިރުވެސް ވަކި މަޝްރޫއެއް ފާހަގަކުރަން ބޭނުންވާ ނަމަ ތިބޭފުޅުންނަށް ހަމަ އެންމެ މުހިއްމު ކަމަކީ ބަނދަރުގެ މައްސަލައަށް ހައްލެއް އައުން. އާދެ، 2008 ވަނަ އަހަރު ހެދި ކުޑަ ބަނދަރެއް މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް ރަށުގެ ތަރައްގީއަށް ބަލާއިރުގަ އެވަނީ އެއްގޮތަކަށް ވެސް ބޭނުން ކުރެވޭވަރުގެ ބަނދަރަކަށް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި މަހުގެ ތެރޭގަ، މި ޖެނުއަރީ މަހުގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ބޭނުންވެލައްވާ ކަހަލަ އާ ބަނދަރެއް ހެދުމަށް އަޅުގަނޑު އިއުލާން ކުރާނަން ކޮންޓްރެކްޓަރެއް ހޯދަން. މިހާރު ފާސްކޮށްފައި ބަޖެޓުގެ ތެރެއިން މިރަށަށް އެންމެ އިސްކަމެއް ދޭނީ އާ ބަނދަރެއް ހަދާދިނުން. އެއާ އެކީގަ ރަށުގެ އުދައެރުން ރަށްގިރުމުގެ މައްސަލާގަ އެކަށީގެންވާ ހައްލެއްވެސް އެ މަޝްރޫއާ އެކުގަ، އެކު އެކީގަ ގެނެވޭނެ ގޮތަކަށް މިދެންނެވި މަޝްރޫއު ކުރިއަށް ގެންދަން. އިރާދަކުރެއްވިއްޔާ ދެ މައްސަލައެއްވެސް ހައްލެއް ގެނެސްދޭނަން. އާދެ، އަޅުގަނޑު ގަބޫލު ކުރަނީ އޭރުން ރައްޔިތުންނަށް ހިތްހަމަޖެހުން ލިބިވަޑައިގަންނަވާނެ. ވަރަށް ބޮޑު ކަންބޮޑުވުންތަކެއްގަ ދިރިއުޅުމުން ތި ވަޑައިގަންނަވާ، ވަޑައިގަތުމަށް ހިތްހަމަޖެހުން ލިބިވަޑައިގެން، ރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް ގިނަ ކަންކަމުގަ މަގު ފަހިވެގެން ދާނެ. މި ދެ މައްސަލައަށް ބޮޑު ހައްލެއް ލިބިގެން ދިޔައީމަ. އެހެންވީމަ، އެއީ އެންމެ އިސްކަމެއް ދީގެން މި މަހު އަޅުގަނޑު ކޮންޓްރެކްޓަރެއް ހޯދަން އިއުލާންކޮށް، ވީހާވެސް އަވަހަކަށް ހަމަ މަސައްކަތް ހަވާލުކޮށް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް އަމަލީ މަސައްކަތް ފެށި ކުރިއަށް ދާނެ. އެހެންވީމަ، މި އަހަރު މި މަހުގެ ތެރޭގަ އެކަން ފަށާނެ ވާހަކަ މި ދެންނެވީ. އާދެ، ދެން ހުރި ހުރިހާ މަސައްކަތްތަކަކީ ވެސް މިރަށުގެ ތަރައްގީގަ މުހިއްމު ކަންތައްތައް. އެގޮތުން ބަލާއިރުގަ ޒަމާނީ ފެންވަރުގެ މިސްކިތެއް، އާ މިސްކިތެއް މިރަށަށް އެބަ ބޭނުންވޭ. 20އަކަށް އަހަރު ވެގެން ދިޔައީ މިހާރު ހުރި މިސްކިތް ބޭނުން ކުރާތާ. އާދެ، އެހެންވީމަ، މި ކަމަށް ވެސް އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ހައްލު ގެނެސްދޭނަން. އާ މިސްކިތެއް މި އަހަރުގެ ތެރޭގަ އެޅުމުގެ މަސައްކަތް ފަށާނެ ވާހަކަ ތިބޭފުޅުންނާ އަޅުގަނޑު ދަންނަވަން. ހަމައެއާއެކީގަ ސްކޫލްގެ ޖާގައިގަ މިއޮތް މައްސަލައެއް ވެސް ހައްލު ގެނެސްދިނުމަށް، އެއީ ސްކޫލްގެ ކްލާސްރޫމާ ދެން ހުރި ކަންކަމަށް ވެސް ބޭނުންވާ އެކަށީގެންވާ ހައްލު ގެނެސްދިނުމަށްޓަކާ މަސައްކަތްތައް ކޮށްދޭނެ ވާހަކަ. އަދި ހަމައެއާއެކީގަ ސިއްހީ ގޮތުން ސިއްހީ މަރުކަޒަށް ވެސް ބޭނުންވާ ޖާގަ އިތުރު ކޮށްދިނުމުގެ މަސައްކަތަށް ޒުވާނުންނަށް ބޭނުންވާ ކުޅިވަރު ފެސިލިޓީސްތައް ފުޓުބޯޅަ ދަނޑުގަ މިހާރު ނިންމަން އެހެރަ ހުރިހާ ކަމެއް ނިންމާދިނުމާ އެކު، ޒުވާނުންގެ މަރުކަޒާ ވޮލީ ކޯޓު ފުރިހަމަ ކުރުމަށް ތި ބޭނުންވެލައްވާ ފެންސު ޖެހުމަށް މި ހުރިހާ ކަމެއް އެއްކޮށް މިއަހަރު ކޮށްދޭނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އާދެ، ފުލުހުންގެ ޚިދުމަތް ހަމައެކަނި ރަށަކަށް މިރަށް އޮވެގެން ނުވާނެ. ކޮންމެ ރަށެއްގެ ވެސް އަޅުގަނޑުގެ ސިޔާސަތަކީ އެކަށީގެންވާ އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތުން އެކަށީގެންވާ ފެންވަރަކަށް ފުލުހުން ގާއިމްވެ ތިބެ ޚިދުމަތް ދިނުން. އެހެންވީމަ އެކަން އެއީ ހަމަޖެހިގެން ދާނެ ކަމެއްކަން ހަމަ ދަންނަވާލަން. އެއީ ހަމަ މިފަދަ ކޮންމެ ރަށެއްގަ ވެސް އަޅުގަނޑު ދޭ ޔަގީންކަން. ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތުން ބޭނުންވާ ފެންވަރަށް ޚިދުމަތް ދިނުމަށް ގާއިމްވެ ތިބޭ ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެގެން ދާނެ. އެހެންވީމަ އެ ސިޔާސަތުގެ ދަށުން މި ރަށުގަ ވެސް އެކަން ހަމަޖައްސާދޭނެ ވާހަކަ ދަންނަވަން. އާދެ، ދެން އޭޓީއެމްގެ މައްސަލަޔަކީ އަޅުގަނޑު މިހާރު އިއުލާން ކޮށްފައި ޕްލޭނެއް މި ފެށިގެން މިދާ އަހަރު ތެރޭގަ ރާއްޖޭގަ ހަމަ ކޮންމެ ރަށެއްގަ އޭޓީއެމް ޚިދުމަތް ގާއިމްވާނެ. އެހެންވެ މިއަދު އަޅުގަނޑު ހިތުން މިރަށުގަ އޭޓީއެމްގެ މަސައްކަތް ފެށުމަށް ކައުންސިލާ ހަވާލު ކުރެވިގެން ދާނެ. އަދި ކޮންމެ ރަށެއްގަ ވެސް އޭޓީއެމް ނެތް ކޮންމެ ރަށެއްގަ ވެސް މި އަހަރު ތެރޭގަ ތަރުތީބެއްގެ ތެރެއިން ހަމަ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ގާއިމް ކުރުމަށް މަސައްކަތް ހަވާލު ކުރެވި މަސައްކަތް ހިނގާނެ. އެހެންވީމަ އެކަން ހަމަ އޭޓީއެމް ނެތް ރަށްރަށުގެ ހުރިހާ ރަށްރަށެއްގެ ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ޔަގީންކޮށް އަރުވަން. އާދެ، މިދެންނެވި ކަންކަމުގެ އިތުރަށް ވެސް ހަމަ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ވަރަށް މުހިއްމު ގިނަ ކަންކަން ހުންނާނެ. ރަށަށް ބިން ބޭނުންވޭ، ޖާގަ އިތުރު ކުރަން ބޭނުންވޭ. އެހެންވީމަ، މިކަހަލަ ހުރިހާ ކަމަކީ ސަރުކާރުން ސަމާލުކަން ދޭނެ ކަންކަން. އަޅުގަނޑު ރައްޔިތުންނަށް ވައުދުތަކެއް ވީ އެކަންކަން ކޮށްދިނުމަށްޓަކާ، ވައުދުތައް ހާސިލް ކޮށްދިނުމަށްޓަކާ، އަމަލީ ގޮތުން ނަތީޖާ ނެރެދިނުމަށް. އެހެންވީމާ، ނަޑެއްލާގެ ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު އެދޭ ކަމަކީ، މިކަންކަމުގަ ހަމަ ތިޔަ ދެއްވާ ފުރިހަމަ އެއްބާރުލުން ލެއްވުން ދެއްވަމުން ގެންދެވުން. މިރަށުގެ ތަރައްގީއަށް މި ބޭނުންވާ ހުރިހާ ކަންތައްތައް އަޅުގަނޑު ހަމަ ސަރުކާރުގެ ތެރެއިން އިސްކަންދީގެން ކޮށްދޭނަން. އެންމެ މުހިއްމު ބޮޑު މަސައްކަތެއް ގޮތުގަ ބަނދަރު ހަދާދިނުމާ އެކުގަ ދެން ހުރި ހުރިހާ ކަމެއް. އާދެ، އަޅުގަނޑު ހަމަ މި ވާހަކަކޮޅު ދަންނަވާލާފަ ނިންމާލާނަން. އަދި އެއްފަހަރު ތިބޭފުޅުން ތި ކިޔުއްވި ހޫނު މަރުޙަބާޔަށް ބަހައްޓަވާ ގާތްކަމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ގާފްތާ ނަޑެއްލާ ރައްޔިތުންނާ ދެން އޮންނާނީ ބޭންކް އޮފް މޯލްޑިވްސް އިން ގާފްތާ ނަޑެއްލާގައި އޭޓީއެމް ބެލެހެއްޓުމުގެ މަސައްކަތް ނަޑެއްލާ ކައުންސިލާއި ހަވާލު ކުރެއްވުން. އެގޮތުން މި މަސައްކަތުގެ އެއްބަސްވުމުގެ ސޮއި ކުރެއްވުމަށް ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދި މި ދަންނަވާލަނީ ނަޑެއްލާ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އަންޝާއު އަދި ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗީފް ބިޒްނަސް އޮފިސާ އަލްފާޟިލް މޫސާ ނިމާލު އަރިހުން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިންމާލާނަން. ރަސްމިއްޔާތު ނިންމާލާނީ ގައުމީ ސަލާމުން. މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި އެންމެހާ ބައިވެރިން ގައުމީ ސަލާމުގައި ބައިވެރިވެ ދެއްވުން އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ވިއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ގާފްތާ ނަޑެއްލާ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. މި ބައްދަލުކުރެއްވުމުގަ މި ރަށުގެ ތަރައްޤީއަށް ބޭނުންވާ މުހިއްމު ކަންތައްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިޢުލާންކޮށްދެއްވާފަ. ޚާއްޞަކޮށް ރަށު ރައްޔިތުންގެ ކައުންސިލްގެ ވެސް ޒަމާންވީ ބޮޑެތި ކަންބޮޑުވުންތަކަކަށް ހައްލު ހޯއްދަވާ ދެއްވާނެކަމުގެ ފުރިހަމަ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މި ރަށުގެ ރައްޔިތުންނަށް މިވަނީ ދެއްވާފަ. އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އެމަނިކުފާނު ފާހަގަކުރެއްވީ މި ރަށަށް ކުރިމަތިވެފައިވާ ލަފާ ފުރުމުގެ ދަތިކަން ހައްލުކޮށްދެއްވުން. އެގޮތުން ރައްޔިތުން އެދޭ ގޮތަށް ބަނދަރުގެ މަސައްކަތް ކުރުމަށްޓަކާ މި މަހުގެ ތެރޭގަ ކޮންޓްރެކްޓަރު ހޯދުމަށް އިޢުލާން ކުރެވިގެންދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރަށް މިރަށުގެ ހެލްތް ސެންޓަރާ ސްކޫލަށް ކުރިމަތިވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލުކޮށްދިނުމާ ވަސީލަތްތައް އިތުރު ކުރުމަށް މިކުރެވޭ މަސައްކަތްތަކާ އަދި ހަމައެއާއެކީގަ މިރަށުގަ އާ މިސްކިތެއް ބިނާކޮށްދެއްވާނެ ވާހަކަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ރަސްމިއްޔާތުގެ ތެރެއިން އިޢުލާންކޮށްދެއްވާފަ. މި ރަސްމިއްޔާތަށް ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގެ އިތުރަށް މި ރަށުގަ ބީއެމްއެލްގެ އޭޓީއެމްއެއް ގާއިމް ކުރުމަށްޓަކާ ކައުންސިލާ ބީއެމްއެލްއާ ދެމެދުވެސް މިވަނީ އެއްބަސްވުމުގަ ސޮއިކުރައްވާފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ހުވަދުއަތޮޅަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅުގެ ތެރެއިން ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ މިއަދު މެންދުރު ނަޑެއްލާ ވަޑައިގެންފައިވާއިރު، ދެން އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފައިވަނީ ގާފްތާ ވާދޫއަށް. އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް އެ ކަވަރޭޖް ވެސް ހަމަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މި ވަގުތަށް އަޅުމެން ނަޑެއްލާއިން މި ގެނެސްދިން ޚާއްޞަ ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.